Mark chapter 12. Καὶ ἤρξεται αὐτοῖς ἐν παραβολαῖς λαλεῖν· ἀμπελῶνα ἄνθρωπος ἐφύτευσεν, καὶ περιέθηκεν φραγμάν, καὶ ὄρυξιν ὑπελήνιαν, καὶ οἰκοδόμησεν πύργαν, καὶ ἐξέδεται αὐτὰν γεωργοῖς, καὶ ἀπεδήμησεν. Καὶ ἀπέστειλεν πρὸς τοὺς γεωργοὺς τῷ καιρῷ δοῦλον, ἵνα παρὰ τῶν γεωργῶν λάβῃ ἀπὸ τῶν καρπῶν τοῦ ἀμπελῶνος. Καὶ λαβάντες αὐτὰν ἔδηρον, καὶ ἀπέστειλαν κενάν. Καὶ πάλιν ἀπέστειλεν πρὸς αὐτοὺς ἄλλον δοῦλον, κἀκαίναν ἐκεφαλίωσαν καὶ ἐτίμησαν. Καὶ ἄλλον ἀπέστειλεν, κἀκαίναν ἀπέκτεναν, καὶ παλὺς ἄλλους, οὖς μὴν δέραντες, οὖς δὲ ἀπακτίναντες. Ἔτι ἵνα εἶκεν υἱὸν ἀγαπητόν, ἀπέστειλεν αὐτὸν ἔσχαταν πρὸς αὐτούς, λέγων· ἅτε ἐντραπήσανται τὸν υἱόν μου. Ἐκείνοι δὲ οἱ γεωργοὶ πρὸς ἑαυτοὺς εἶπαν· ἅτε οὗτός ἐστιν ὁ κληρονόμος· δύτε ἀπακτίνωμεν αὐτόν, καὶ ἡμῶν ἔσται ἡ κληρονομία. Καὶ λαβάντες ἀπέκτεναν αὐτόν, καὶ ἐξέβαλαν αὐτὸν ἔξω τοῦ ἀμπελῶνος. Τί ποιήσει γὰρ κύριος τοῦ ἀμπελῶνος; Ἐλεύσεται καὶ ἀπελύσει τοὺς γεωργούς, καὶ δώσει τὸν ἀμπελῶνα ἀλλοῖς. Οὐδέ τιν γραφὴν ταύτην ἀνέγνατε; Λίθον ὢν ἀπεδοκίμασαν οἱ οἰκοδομοῦντες, οὗτος ἐγενήθη εἰς κεφαλὴν γωνίας. Παρὰ Κυρίου ἐγίνετο αὕτη, καὶ ἔστιν θαυμαστὴ ἐν ὀφθαλμοῖς ἡμῶν. Καὶ ἐζήτουν αὐτὸν κρατῆσαι, καὶ ἐφοβήθησαν τὸν ἄκλον· ἔγνωσαν γὰρ ὅτι πρὸς αὐτοὺς τὴν παραβολὴν εἶπεν. Καὶ ἀφέντες αὐτὸν ἀπῆλθον. Καὶ ἀποστέλλουσιν πρὸς αὐτὸν τινας τῶν Φαρισαίων καὶ τῶν Ἡρῳδιανῶν, ἵνα αὐτὸν ἀγρούσωσιν λάγῳ. Καὶ ἐλθόντες λέγουσιν αὐτῷ· Διδάσκαλε, οἴδαμεν ὅτι ἀληθής εἶ καὶ οὐ μέλει σοι περὶ οὐδενός· οὐ γὰρ βλέπεις εἰς πρόσωπον ἀνθρώπων, ἀλλ᾽ ἐπ᾽ ἀληθείας τὴν ὁδὸν τοῦ Θεοῦ διδάσκεις. Ἔξεστιν δοῦναι κῆνσον Καίσαρι ἢ οὔ; Δόμην ἢ μὴ δόμην; Ὁ δὲ εἰδὼς αὐτῶν τὴν ὑπόκρισιν εἶπεν αὐτοῖς· Τί με πειράζετε; Φέρετε μοι δηνάριον, ἵνα ἴδω. Οἱ δὲ ἔνιγκαν. Καὶ λέγει αὐτοῖς· Τίνος ἡ εἰκών αὕτη, καὶ ἡ ἐπιγραφή; Οἱ δὲ εἶπον αὐτῷ· Καίσαρος. Ὁ δὲ Ἰησοῦς εἶπεν· Τὰ Καίσαρος ἀπάδοτε Καίσαρι, καὶ τὰ τοῦ Θεοῦ τῷ Θεῷ. Καὶ ἐξεθαύμαζον ἐπ᾽ αὐτῷ. Καὶ ἤρχονται Σαδδουκαῖοι πρὸς αὐτόν, οἵτινες λέγουσιν ἀνάστασιν μὴ εἶναι, καὶ ἐπηρώτων αὐτὸν λέγοντες· Διδάσκαλε, Μωυσῆς ἔγραψεν ἡμῖν, ὅτι ἐὰν τινας ἀδελφὸς ἀποθάνῃ καὶ καταλείπῃ γυναῖκα καὶ μὴ ἀφῇ τέκνον, ἵνα λάβῃ ὁ ἀδελφὸς αὐτοῦ τὴν γυναῖκα καὶ ἐξαναστήσῃ σπέρμα τῷ ἀδελφῷ αὐτοῦ. Ἑπτὰ ἀδελφοὶ ἦσαν, καὶ ὁ πρῶτος ἔλαβεν γυναῖκα, καὶ ἀποθνήσκων οὐκ ἀφῆκεν σπέρμα. Καὶ ὁ δεύτερος ἔλαβεν αὐτήν, καὶ ἀπέθανεν μὴ καταλειπὼν σπέρμα. Καὶ ὁ τρίτος ὡσαύτως. Καὶ οἱ ἑπτὰ οὐκ ἀφῆκαν σπέρμα. Ἔσχαταν πάντων καὶ ἡ γυνὴ ἀπέθανεν. Ἐν τῇ ἀναστάσει τίνος αὐτῶν ἔσται γυνή; Οἱ γὰρ ἑπτὰ ἔσκον αὐτὴν γυναῖκα. Ἔφη αὐτοῖς ὁ Ἰησοῦς· Οὐ διὰ τοῦτα πλανεῖσθε μὴ εἴδατες τὰς γραφάς, μηδὲ τὴν δύναμιν τοῦ Θεοῦ; Ὅταν γὰρ ἐκ νεκρῶν ἀναστῶσιν, οὔτε γαμοῦσιν οὔτε γαμίζονται, ἀλλ᾽ εἰσὶν ὡς ἄγγελοι ἐν τοῖς οὐρανοῖς. Περὶ δὲ τῶν νεκρῶν ὅτι ἐγείρονται, οὐκ ἀνέγνωτε ἐν τῇ βίβλῳ Μωυσέως ἐπὶ τοῦ βάτου πῶς εἶπεν αὐτῷ ὁ Θεὸς λέγων· Ἐγὼ ὁ Θεὸς Ἀβραὰμ καὶ Θεὸς Ἰσαὰκ καὶ Θεὸς Ἰακώβ; Οὐκ ἔστιν Θεὸς νεκρῶν, ἀλλὰ ζώντων. Παλοῦ πλανεῖσθε. Καὶ προσελθὼν εἰς τὸν γραμματέων ἀκούσας αὐτὸν συζητούντων Εἰδὼς γὰρ δὲ καλῶς ἀπεκρίθη αὐτοῖς, ἐπερώτησεν αὐτάν· Ποία ἐστιν ἐν ταλῇ πρώτη πάντων; Ἀπεκρίθη γὰρ Ἰησοῦς· ἋΙδη πρώτη ἐστιν, Ἀκούει, Ἰσραήλ, Κύριος ὁ Θεὸς ἡμῶν Κύριος ἕς ἐστιν, καὶ ἀγαπήσεις Κύριον τὸν Θεόν σου ἐξ ὅλης καρδίας σου, καὶ ἐξ ὅλης τῆς ψυχῆς σου, καὶ ἐξ ὅλης τῆς διανοίας σου, καὶ ἐξ ὅλης τῆς ἰσχύος σου. Δευτέρα αὕτη, ἀγαπήσεις τὸν πλησίον σου ὡς σεαυτόν. Μείζον τούτων ἄλλη ἐν ταλῇ οὐκ ἔστιν. Εἶπεν αὐτῷ ὁ γραμματεὺς· Καλῶς, διδάσκαλε, ἐπ᾽ ἀληθείας εἶπες, ᾃδη ἕς ἐστιν, καὶ οὐκ ἔστιν ἄλλος πλὴν αὐτοῦ, καὶ τὸ ἀγαπᾶν αὐτὸν ἐξ ὅλης τῆς καρδίας, καὶ ἐξ ὅλης τῆς συνήσεως, καὶ ἐξ ὅλης τῆς ἰσχύος, καὶ τὸ ἀγαπᾶν τὸν πλησίον ὡς ἑαυτὸν, περισσότερον ἐστιν πάντων τῶν ὁλοκαυτωμάτων καὶ θυσιῶν. Καὶ ὁ Ἰησοῦς ἰδὼν αὐτὸν ὅτι νουνεκὼς ἀπεκρίθη, εἶπεν αὐτῷ· Οὐ μακρὸν εἶ ἀπὸ τῆς βασιλείας τοῦ Θεοῦ. Καὶ οὐδὲς οὐκέτι ἔθαυμα αὐτὸν ἐπερωτήσαι. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς ἔλεγεν διδάσκων ἐν τῷ ἱερῷ· Πῶς λέγουσιν οἱ γραμματεῖς ὅτι ὁ Χριστὸς υἱὸς Δαυΐδ ἐστιν; Αὐτὸς Δαυὴδ εἶπεν ἐν τῷ πνεύματι τῷ Ἁγίῳ, Εἶπεν Κύριος τῷ Κυρίῳ μου, κάθου ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑπὸ κάτω τῶν ποδῶν σου. Αὐτὸς Δαυὴδ λέγει αὐτὸν Κύριον, καὶ πάθεν αὐτοῦ ἐστιν υἱός; Καὶ ὁ παλὺς ᾷκλος ἔκουεν αὐτοῦ ἑδέως. Καὶ ἐν τῇ διδαχῇ αὐτοῦ ἔλεγεν· Βλέπετε ἀπὸ τῶν γραμματέων τῶν θέλαντων ἐν σταλαῖς περιπατεῖν, καὶ ἀσπασμοὺς ἐν ταῖς ἀγοραῖς, καὶ πρωτοκαθεδρίας ἐν ταῖς συναγωγαῖς, καὶ πρωτοκλησίας ἐν τοῖς δείπνοις, οἱ κατεσθίοντες τὰς οἰκίας τῶν καιρῶν, καὶ προφάσει μακρὰ προσευχάμενοι. Οὗτοι λέμψανται περισσότερον κρίμα. Καὶ καθίσας κατήναντι τοῦ γαζοφυλακίου ἐθεώρει πῶς ὁ ᾷκλος πάλει καλκὰν εἰς τὰ γαζοφυλάκιον. Καὶ παλαιοὶ πλούσιοι ἔβαλλον πολλά. Καὶ ἦλθουσα μία κέρα πτωχὴ ἔβαλεν λεπτὰ δύο, ἅ ἐστιν καδράντες. Καὶ προσκαλεσάμενος τοὺς μαθητὰς αὐτοῦ εἶπεν αὐτοῖς· Ἀμὴν λέγω ὑμῖν, ὅτι ἡ κέρα αὕτη ἡ πτωχὴ πλέον πάντων ἔβαλεν τῶν βαλλάντων εἰς τὰ γαζοφυλάκιον. Πάντες γὰρ ἐκ τοῦ περισσεύοντος αὐτοῖς ἔβαλον· αὕτη δὲ ἐκ τῆς ὑστερήσεως αὐτῆς πάντα ὅσα εἶχεν ἔβαλεν, ὅλον τὸν βίον αὐτῆς.